안녕하세요. 메디컬 포커스 나다윤입니다. 추위가 이어지면서 겨울 감기가 기승을 부리고 있습니다. 특히 기관지와 폐가 약하신 분들은 이 겨울이 더욱더 곤혹스러우실 텐데요. 그래서 오늘 메디컬 포커스 시간은 겨울철 만성기침에 대해 알아보겠습니다. 오늘 함께해 주실 분입니다. 을지대학교 병원 호흡기내과 류호준 교수님, 안녕하세요. 네, 안녕하세요. 네, 교수님 반갑습니다. 네, 반갑습니다. 콜록콜록 우리가 이렇게 하는 걸 기침이라고 이야기하잖아요. 근데 단순히 이런 콜록콜록한 기침 말고 의학적으로 기침은 어떤 걸 이야기하나요? 기침은 이물질 그리고 이제 점액질들이 이렇게 쌓이면서 우리가 이제 그걸 폐 안에 가둬놓게 되면 이제 몸에 이상이 생길 수 있기 때문에 자연적으로 신체 방어를 위해서 밖으로 내보내기 위해서 기침을 하는 기본적인 방어작용입니다. 단순히 감기 걸렸을 때 나오는 기침 말고요. 이 기침을 유발하는 질환에는 어떤 것들이 있을까요? 일단 폐 쪽으로 생각을 해보면 감기 당연히 해당되겠고 코로나 감염이라든지 폐렴, 결핵, 호상구성 기관지염 이런 등이 원인이 될 수 있겠고 꼭 폐뿐만이 아니더라도 코 쪽으로 알러지 비염이라든지 아니면 부비동염 그런 것들도 원인이 될 수 있겠고 위 식도 쪽으로 역류성 식도염이 있다거나 했을 때 그게 후두랑 기관지까지 자극을 해서 기침이 유발되는 경우도 있습니다. 제가 듣기로는 급성 또 만성 이렇게 기침도 나뉜다고 들었는데 네. 이 만성 기침과 급성 기침 나누는 기준도 있을까요? 일반적으로 기간으로 나눈다고 생각하시면 되고요. 네, 급성은 증상 발생하시고 3주까지를 급성이라고 하고 3주에서 8주까지를 아급성 기침 그 다음에 8주 그러니까 2달 이상이면 보통 만성 기침으로 정의를 하게 됩니다. 이 원인을 찾아서 고치면 기침도 나을 수 있는 거잖아요. 네. 근데 기침이 오래도록 지속되는 이유는 뭔가요? 환자분들마다 다르긴 하지만 보통은 원인 질환을 해결을 하게 되면 기침은 거의 멎는 경우들이 많고요. 만성적인 기침으로 가는 경우들이 있는데 사실은 기침 환자분 중에 일정 부분은 원인을 모르는 경우들도 꽤 있습니다. 그래서 그런 경우에는 약을 이쪽으로도 써보고 저쪽으로 써보고 해보면서 그렇게 조절을 해드리고 있는데요. 결국에 이제 원인 질환이 해결이 돼야지 기침이 잦아드는 부분이 있어서 꼭 그런 부분에 대해서 검사를 해보고 치료를 받아보는 게 좋겠습니다. 어르신 분들이 만성기침이라고 판단을 하시면 이 받게 되는 검사들에는 어떤 것들이 있을까요? 네, 일단 저희 호흡기내과에 오시게 되면은 기본 가슴 엑스레이부터 찍습니다. 그래서 엑스레이에서 구조적인 문제가 있는지부터 확인을 하고요. 이상이 없다고 하면은 추가적으로 CT를 해볼 수도 있겠고 만성기침에서 이제 흔한 원인인 천식 같은 것들을 감별하기 위해서 폐기능 검사 그리고 천식 유발 검사 등을 진행을 해볼 수 있겠고 코 쪽 문제나 아니면 위 식도 문제가 의심이 될 때는 코 쪽 엑스레이를 찍어 본다든지 위쪽으로는 물론 약을 먼저 먹어보는 게 방법이 될 수 있겠지만 어떤 심한 경우에는 위내시경까지 권해드리고는 있습니다. 드라마 보니까요, 기침을 할 때 그 가래랑 같이 피가 섞여 나오는 경우도 있더라고요. 이거는 왜 그런 거예요? 일단 우리가 코를 콧물이나 이런 것 때문에 많이 풀게 되면은 결국에 코피가 나는 경우들이 꽤 있지 않습니까? 그래서 마찬가지로 기침도 심하게 오랜 시간 하게 되면은 폐 쪽에 미세혈관들이 터지면서 이제 가래나 기침에 피가 섞여 나오는 경우들이 있겠습니다. 근데 이제 그런 경우도 있지만은 폐암, 결핵 이런 중한 질환들에서도 가래에 피가 섞여 나오는 경우들이 꽤 있으니까 가래에 일단 피가 섞여 나온다라고 하면 꼭 병원에는 오셔서 필요한 검사들은 쭉 진행하시는 게 도움이 되겠습니다. 그러면 이렇게 만성기침이 좀 오래 지속되는 경우에 집에서 조금 신경 써야 될 부분이 있다면 뭐가 있을까요? 일단은 기관지가 건조해지면 기침이 잘 안 나는 경우들도 있고 계속 자극이 되기 때문에 평소에 충분하게 수분 섭취를 해주는 게 도움이 될 거고요. 특히나 이제 겨울철에 공기도 차고 그 다음에 난방을 틀잖아요. 그러면서 집안이 엄청나게 건조해지게 되는데
그래서 집안에서 이제 습도 유지, 그래서 예를 들면 젖은 수건을 널어 놓는다든지 아니면 가습기를 튼다든지 이런 것들이 기관지를 건조하지 않게 해주면서 기침에 도움이 될 수 있겠습니다. 그러면요, 네. 이 만성 기침을 하는 분들 중에 네. 흡연을 못 끊으시는 분들을 많이 봤어요. 그렇죠. 아무래도 금연이 급선무겠죠? 네, 일단은 흡연을 하게 되면 기관지 내에 이제 염증이 계속 생기게 되고 폐 세포들도 파괴가 되고 하다 보니까 만성적으로 기침이나 가래 등이 계속 지속될 수가 있는데요. 그래서 우리가 일단 흡연하시는 분들은 일단 무조건 금연을 권해드리고 있고, 보통은 몇 달 지나면은 담배 끊으시면 웬만하면 좋아지시는 부분들이 있어요. 요즘 또 네. 코로나 때문에 마스크를 쓰시는 분들이 굉장히 많아졌잖아요. 네. 이 만성 기침을 예방하는데 마스크도 도움이 될까요? 도움이 충분히 될 수 있습니다. 그래서 마스크를 쓰게 되면 아무래도 감기, 뭐 코로나, 뭐 폐렴 이런 것들도 어느 정도까지 예방은 되기 때문에 우리가 급성의 어떤 폐 쪽에 감염이 있게 되면은 아무래도 기침, 가래 등이 지속되는 경우들이 많기 때문에 기본적으로 폐가 안 좋으신 뭐 천식 환자분들 이런 분들뿐만 아니라 일반적인 우리 시민분들께서도 마스크 쓰고 다니는 것이 어느 정도 도움될 수 있겠습니다. 안 그래도 코로나가 네. 조금 잠잠해지더니 마스크를 안 쓰고 다니시는 분들이 또 늘었잖아요. 네. 그러면서 저희 동네 이비인후과에도 환자분들이 정말 많으시더라고요. 네, 맞습니다. 마스크 쓰고 다녀야겠습니다. 네, 쓰는 게 도움 되겠습니다. 네, 오늘은 만성 기침에 대해 알아봤습니다. 네, 평소에 작은 기침이라도 오래 지속된다면 몸속의 경고 증상이라고 꼭 한번 생각해 보시면 좋을 것 같습니다. 오늘 을지대학교병원 호흡기내과 류호준 교수님과 함께 했는데요. 저희 다음 시간에 더 재밌고 또 유익한 소식으로 찾아올게요. 교수님, 함께 인사드릴까요? 네, 네, 안녕.